한글자막 by 한효정 사당 늙은 호박 놓고 오랜만이 이거 국이나 끌려 보카 희엄신한 아방 그날랑 양 저 추록으로 영 나홉 한장 도랑 갑서 그걸때나 추록운전 행시 중 바띠도 아니까 궁미씨 거기 어이 잘 봐 기사를 잘 봐 저 고등애 아니메 인형미씨 살중하는건 고등애 밖에 더이소 고등애도 먹고 이것독에 먹을만할 땐 먹었쥬 남신 아방은 그자 이각신 고등애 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 고등애만 반찬에 영 지정 구엉 거기였쥬마는 나 장연이도 이거 혼 두 번은 해 영 아방 지정 안내고 붉은건 아니라나 쥬마는 거기에도 늙은 호박 놓고 놈을 놓고 그형 국도 끌려 안 내고 거기였쥬마는 그자 이 아방은 어떤 의민 각시 그자 지그리멍 허준 내고가 고등애 고등애 남신 임고등애 과 시각시 반찬 어민 고등애 밖에 몰라 고등애라 경허고 이사름아 이것도 홀썰 설친거 거미신 버들락 담게 꼬는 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 이나마나 그땐게 그 빈 낭 이걸 어떤 그 착착 사당 먹어치 칠마리 꽈게 긍허연 수정 여러 마리 등굴로 이연 헛썰 야르릉이 매두게 헛썰 야르릉이라 그게 긍 먹고 키도 올린 이거 헛썰 낱게 허영 저 아이들 신디도 보내고 헛썰 긍허제 냅시다게 아이고 아유 손짓들도 이거 그자 왕소금이나 착하게 뿌려놓고 그형 구려주면 구워주면 그자 엄마 곰막 먹음 주기 아이고 할머니 맛좋아요 맛좋아요 먹먹는 거 그거 아이들게 헛썰 해 주제는 해 임신한 저 상자로 상 우리도 먹고 아이들도 장만내용 보내고 간에 다 장만내용 저 토막내왕 주제 아녀면 그거 간에 해 집니깍이 긍허영 혼분 먹을만이식 톡톡해 형 보내진 해 임신한 아방 그날랑 새벽이 저 동부도 업 한잔 그릅사 안행에도 그뒤 가면 헛썰 흘릅해 주게 긍허영 저 트럭으로 나 돌아갑서 들어 축축한 소리 하지 마라 며느리가 그검이신 뭐 소금으로 다 경협실거라 아이고 어멍도만 호설 주컬랑 솔진걸 주제하니 경고남 써 이사름아 어떤 아방은 며느리 소금에 들어가방 가위겅 속을 잘 얻던 일검수가 그 며느리 속 익듯 각시 속도꼼 익어멍 살아봅소게 인형 소금은 일그라마 남이신 뭐 손바닥 부딪히 훤헌검 다 그거 양 너미 저 훌근건 어디 선사할때나 씨쥬 먹는건 너미 젠젠한 것만 아니면 그자 먹을만 하여 미식업 그 너미 훌근거 이놈이냐 젠젠 아이가 아이고 먹을만한거 나가 헤영 다 할거 난 그건 알고 난 원 이거 구운 것도 맛조치만은 참 이거 지정 그자 매운 고치나 썰어놓고 계영 양 그거 먹어도 맛조쿡 아이고 어머님 산때 싱싱한거 이거 헤이즈민 호박 썰어놓고 놈을 턱턱 무질렁놈왕 그거 양 싱싱할 때 국굴리민 얼마나 맛좁니깍이 시끄러운 소리하지만 난 고등에나 사당먹어 이게 미식 뭐 그것도 고등에 고등에 고등에도 뭐 고등 꼬르난 것도 아이고 아이고 쫑쫑 너 부르지 아님 저 자희도 어떤 괴기 거느려가는 어떤 어멍 냄새를 벌써 마탐 싱겁게 기어 늦적시도 이쪽이야 어멍 너 모른척 거카보댕기 너도 다 매기고 거커메 좀 집 잘 보고 갬실라이 아이고 아방추럭 오랜만에 밭에 갈 때도 못다본 추럭창 저 동부도 판장 가게 되어쓰다니 어 그게 가케내서 서로 축축한 소리 하지마라 계민 이거 살해가멍 콜블럭 택시탄 가는 어멍도 이신네까 무사 인혁은 벨지도 내 몹사 콜블럭커메 경화 무사 어멍 오늘은 또 싹 신경신고 경헤도 늘려나는 거잉 어똥행 꼽다컨 택실 탐내까게 경허때나 아방추럭 비렁 타주 아이고 나 추럭 또 늘려나나 이사름아 아이고 경헤영 그릅서 다 우리 자손들 매기전 하는거 나 먹진 그 업 한잔 경 그거 역불 사례감수 가기 자손 이거 손지고 저 추럭에 지름도 떨어지고 난 버천 운전을 못하겠어요 코리나 불렁 가세요 아이고 척척 거기에 갈매기다방 출퇴근어멍 그 추럭 탕댕기는 그거 가악씨 그거 홈번 업 한장 돌아다주지 못해 나가 저 추럭을 포랍으로 사주기 포라게 포라 저거 미신마 포라봐야 이젠 쇠값도 안좋아 뭐 좀 노릉노릉이 다 녹신가만 저거 미신마 저 추럭을 포락 나가 세단을 하나 뽑아 불어서 야가기 정신을 졸릴꺼주기 쇠다니고 거벙은 차고 하랑 뽑아 허심 나한테 추럭추럭 아쉬운 소리 뭐 오늘따라 별로 계신 나만 콜블라 콜 콜블라 콜 콜블라 콜블라 콜라 행사 칭 Carlos 다음 영상에서 만나요.